네, 지금 이곳은요 네이처 리퍼블릭 광고 촬영 현장입니다. 굉장히 상큼하고 프레쉬한 컨셉이라고 하는데요. 아까 촬영할 때 이제 싱싱한 레몬과 라임을 두고 최대한 뭔가 상큼하게 촬영을 했던 것 같습니다. 잘 나왔으면 좋겠네요. 부끄러워도 참아야죠. 최대한 저는 사실 촬영할 때 그 배경이나 아니면 뭔가 주신 소품 같은 거를 생각하면서 뭔가 그 느낌을 상상하면서 촬영하는데요. 라임과 레몬의 느낌을 한번 상상해보면서 최대한 열심히 찍어봤습니다. 지금 네이처 리퍼블릭도 사진 촬영을 하고 있는데 굉장히 상큼하게 찍고 있습니다. 프레시보이 꿀팁은 아무래도 미소가 아닐까 생각하고, 정말 과일을 먹은 직후에 상상되는 그런 미소 있죠. 자연스러우면서 은은함보다는 조금 더 밝은 그런 미소가 포인트라고 생각합니다. 여러분 스마일. 개인컷이 끝났고요. 네이처 리퍼블릭과의 인연이 계속 깊어지면서 메리에 대한 애정이 또 상당히 깊어가는 중이에요. 너무 감사드리고, 저 또 생일이라고 맛있는 한우도 보내주시고 감사드리고, 앞으로도 메리 짱! 같이 화이팅! 네이처 리퍼블릭 필요하죠. NCT. 네, 뷰티 모델은 레몬 같은 그런 마인드를 갖고 있으면 잘할 수 있거든요. 하늘하늘하고 노랑노랑한 그런 마인드 필요합니다. 그거 팝크림만 내려.
최고선. 여러분 오랜만이에요. 화장품 광고를 하면은 이제 비타민 같은 그런 모습을 또 담고 싶잖아요. 조용히 해. 그치. 비타민 같은 모습을 담고 싶잖아요. 저희가 드디어 이렇게 비타민 청량한 그런 느낌을 낼 수가 있게 되어서 정말 재밌는 촬영 될 것 같습니다. 여러분 기대 많이 해주세요. Nature Republic X NCT 127. Species.